বিয়ানীবাজারের আঙ্গুরা মোহাম্মদপুর মাদ্রাসার পাশে কুশিয়ারা নদীতে ডুবে হাফিজ আব্দুল ফাত্তাহ সাহেবের ছেলে সালমান নিখোঁজ। সে জামিয়া দিনিয়া সিলেটের হিফজ শাখার ছাত্র। এখন ফায়ার সার্ভিস এসে উদ্ধার কাজ করছে। সবাই সাথে থাকুন, ভিডিও শেষ পর্যন্ত দেখতে থাকুন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিন। আল্লাহ, মিলাইয়া দাও বাবা। এই বেলা, এই হলে জায়গা তুবা। তার বড় ভাই। তার বড় ভাই। কোন ভাই? ও ভাই গেছে নি? এই, এই, ইনো আইও কিতা? ইনো ইটা সিন্নি বাটন নি? বরং করার জায়গা হয়ে যায় না। হঠাৎ করে পড়ে গেছে, ঠিক আছে? ও গর্ত, ও গর্ত বাচ্চা আছে, ও গর্ত। ওরে বাবা, অকল সারা দেখি, ও কিছু করো, ও, করে দিও না, করে দিও না, করে দিও না। ওবা, দেখ, জিনিস নাই, হলো। জি। তারা তারা লাইনে তুকার রে বো। তারা লাইন আছে। তারা তারা বাইরে তুকার। তা হবে তো না উঠিয়ে।